자신이 있다라는 이야기고요. 제품이 그만큼 확실하다라는 이야기가 될 겁니다. 사실 대웅제약에서 진짜 함께하고 있기 때문에 67년 전통의 대웅제약과 또 기술력이 또 함께하고 있죠. 그렇습니다. 이 대웅제약의 계열사인 대웅생명과학에서 그 기술력을 담아서 제대로 만들어 드렸다는 점 여러분 확인해 보시고요. 믿음 함께 가져가셔도 좋겠습니다. 건강한 성인의 코고는 성인 감소 및 예방에 도움을 드릴 수 있습니다. 이렇게 확실한 기능성은 바로 대웅생명과학의 기술력이라고 말씀을 드리겠고요. 67년의 전통이 어디를 가진 않잖아요. 의약 외품으로 허가를 받았으니까 더구나 식약청에서 받은 허가 부분이니까 효능 효과 확실하겠습니다. 분명한 건 이건 직접 사용해 보시고 결정하실 수 있도록 무료 체험의 기회를 함께 더해드릴 텐데 무료 체험 한 병을 더해 가시면서 지금 무료 자동 주문 전화 1번 선택하시게 되면 한 병에 NS가 27,000원인데 기본 4병에 2병을 더해드려서 6병 자동 주문 전화 2번을 선택하시게 되면 지금 비즈베개를 또 함께 선택하실 수 있으니까 총 4병에 비즈베개 어떤 걸 선택하시던 78,900원 무이자 3개월 그리고 무료 체험 한 병은 고객님께 드리겠습니다.